కొత్త నిబంధన కాలంలో మాట్లాడుతున్నాడు. ప్రభువే ఆత్మ. ప్రభు ఆత్మ ఎక్కడ ఉంటుందో ప్రభు ఆత్మ ఉన్న చోట స్వాతంత్ర్యం కలుగుతుందని జ్ఞాపకం చేస్తాడు. గలతీలకు రాసిన పత్రికలో కూడా మాట్లాడతాడు. 5వ అధ్యాయం 1వ వచనం, ఈ స్వాతంత్ర్యము మనకు అనుగ్రహించబడి ఉన్నది. ఎవరి ద్వారా అనుగ్రహించబడినది? యేసు క్రీస్తు మనుషుల పాపములను సహించి భరించి ఆయన విలువైన రక్తాన్ని మన కొరకు దారపోసి పాపులమై ఉండగా ఆయన పిలిచి పరిశుద్ధులుగాను నీతిమంతులుగాను యాజక ప్రజలుగాను దేవుడు మనల్ని చేశాడు. అందుకనే నేటి వరకు మనము దేవుని కృపలో స్వతంత్రులముగా మనము పిలువబడుతున్నాం. దాసిరాలి కుమారులం కాదు, స్వతంత్రుని యొక్క కుమారులము కుమార్తెలము. నా ప్రియ దేవుని బిడ్డలారా, 74 సంవత్సరాలు ముగించుకొని 75వ సంవత్సరంలో అడుగు పెట్టినటువంటి ఈ ఘనత కేవలం ఒక్క భారతదేశానికి మాత్రమే చెందుతుంది. పక్క దేశమైనటువంటి అమెరికా 1947వ సంవత్సరంలో మనకంటే ముందుగా ఒక సంవత్సరం ఆ దేశానికి స్వాతంత్ర్యం వచ్చింది. అయినా భారతదేశానికి ఉన్న విశిష్టత మరి ఏ దేశాలకు కూడా చెందలేదు. అందుకని యేసయ్య అంటాడు, నేను మాత్రమే నేను మిమ్మల్ని ప్రేమించి ఉన్నాను. అమ్మా అజెండా కింద పడేయమ్మ, తిరగల పెట్టారు అది కింద పడే. గనుక దేవుడిచ్చిన స్వాతంత్ర్యము చాలా శ్రేష్టమైనది. తర్వాత మనము భారతీయులముగా భారతదేశములో మనము బ్రతుకుతున్నాము గనుక మనం ఒక క్రైస్తవులమై ఉండి దేవుని బిడ్డలముగా ఈ స్వాతంత్ర దినాన్ని జరుపుకోవటానికి దేవుడు మహాకృప చూపాడు. అట్టి కృప మనకు, మన కుటుంబాలకు, సంఘానికి, మరి ప్రత్యేకంగా ఈ మోరపల్లి బంజారా గ్రామంలో ఉన్నటువంటి అధికారులకును, నాయకులకును, ప్రజాప్రతినిధులకును, ప్రజలందరికీ గణతంత్ర దినోత్సవ శుభాకాంక్షలు తెలియజేస్తున్నాను. నేను ఎందుకు ఈ మాట గుర్తు చేస్తున్నానంటే, దేవుని బిడ్డలారా, యేసు క్రీస్తు రక్తము వల్ల ప్రతి పాపి కూడా స్వతంత్రులుగా చేయబడింది. కళ్ళు మూసుకుందాం, ప్రార్థన చేద్దాం. మన మధ్యలో ఉన్నటువంటి దేవుని సేవకులు పాస్టర్ రమేష్ గారు ప్రార్థన చేస్తారు చెప్పబడిన మాటల కొరకు. మనమే కాదు, ఇంకా అనేకులు కూడా స్వతంత్రులముగా మనల్ని దేవుడు పిలిచినట్లుగా అనేకులు కూడా దేవుడు పిలవాలి. దైవ సేవకులు ప్రార్థన చేస్తారు. హల్లెలూయా.